있습니다. 에이, 씨발. 말소리 안 들어가고는 해야 되는데, 들어가고.
배지현 선배님 제가 평소에 너무 존경하고 너무 좋은 누나로 제가 참 잘 지내고 있는데 배지현 누나 열심히 활동하시기 바랍니다. 파이팅!
살짝 있지 않습니까? 네, 많이들 놓고 와요. 문 뒤에 그 문 고리에다가 걸어놓고는 문을 열면은 그게 안 보이잖아요. 감춰진다고. 자기는 그냥 세팬티 입은 거야. 그냥. 저는 실제로 그쵸, 세팬티 입어야 되니까. 괜찮은 호텔에 들어가서 네. 옷장을 열었는데 그 속옷 같은 게 있어요. 어머. 프론트 얘기죠. 그날 식사부터 해가지고 어머. 다 풀로 서비스를 받았어요. 이야. 정말 죄송하다고. 진짜 새거가 커. 근데 만약에 첫날에 그걸 이제 잃어버리자. 그럼 둘째 날, 셋째 날, 넷째 날 다 힘들어. 모든 여행 다 너무 힘들어죠. 계속 생각나고 이거 그래도 뭐 빨리 잊어야죠 뭐. 예, 이런 에피소드들 계속 보내주시면 감사하겠습니다. 예, 소개된 분들께 모두 이상훈 씨와 함께하고 있는데요. 비가 내린다. 다음 사연 한번 가볼까요? 네, 경북 상주에서 정모 씨가 보내주신 사연이에요. 제목 다행이다. 엄마와 당일치기 여행은 한 달에 한두 번 정도 가까운 곳을 모시고 다닌다. 그러다 얼마 전 정말 오랜만에